이 그림의 제목은 아픈 기억의 바닷가 여러가지 아픈 기억들은 우리 애고들은 다 버리고 살아요 그 아픔은 수치라고 두렵다고 수치당할 거라고 하면서 다 버리고 사는데 그 아픈 기억 속에 있는 그 아픔의 에너지가 사실은 사랑의 재료거든요 그걸 인정하면 사랑이 되고 치유가 일어나기 때문에 그 아픔을 인정하라고 그린 그림이에요 아픈 기억의 바다입니다 아픈 기억의 바닷가